హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లక్ష్మీప్రియాస్ రెసిపీస్. ఈరోజు నేను చేయబోయే రెసిపీ దబ్బకాయ పులిహోర. దబ్బకాయలను కట్ చేసుకొని రసం తీసి పెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించుకొని కడాయి పెట్టుకోవాలి. ఇందులో 3 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత 1/2 స్పూన్ ఆవాలు, 1/2 స్పూన్ జీలకర్ర వేసుకోవాలి. ఇవి కొంచెం చిటపటలాడిన తర్వాత 2 స్పూన్ల శనగపప్పు, 2 స్పూన్ల మినప్పప్పు, 2 స్పూన్ల పల్లీలు వేసి వేయించుకోవాలి. ఇవి కొంచెం ఫ్రై అయిన తర్వాత ఇందులో పచ్చిమిరపకాయ ముక్కలు, 1 స్పూన్ అల్లం తరుగు, ఎండుమిరపకాయలు, కరివేపాకు వేసి ఫ్రై చేసుకోవాలి. ఇవి దోరగా ఫ్రై అయిన తర్వాత ఇందులో 1/2 స్పూన్ పసుపు, 1/2 స్పూన్ ఇంగువ వేసి కలుపుకోవాలి. ఇప్పుడు ఇందులో మనం ముందుగా ఉడికించుకున్న రైస్ను వేసి రుచికి సరిపడా సాల్ట్ వేసి మనం ముందుగా రసం తీసి పెట్టుకున్న దబ్బకాయల రసాన్ని వేసి అన్నమంతా కలిసేలా బాగా కలుపుకోవాలి. ఈ విధంగా రైస్ మొత్తం కలిసేలా కలుపుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. అంతేనండి. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి.